އަޅުގަނޑުމެންނަށް ކެރޭނެތޯ ބުނަން ތިމަންމެންނަކަށް 50,000 ރުފިޔާ ނުލިބޭ. 50,000 ރުފިޔާ ލިބޭ އިނގޭތޯ. ދެން އޮތީ އަނެއް މި ދިޔަ ހިއްކާ ކުއްޖާ ފަލާހު އިނގޭތޯ. މި ބޮޓޭކޯ ވިއްކާގެން ވެސް އިނގޭތޯ. ބިލު ހުރަހަޅާގެން ވެސް އިނގޭތޯ. ހަމަ އޭގެ އުޅެނީ ކޮރަޕްޝަން. ބޮޓޭކޯ ޕްރޮޑަކްޓްސް ނުވަތަ ރޯކުރުމަކާ ނުލާ ހޫނުކޮށްގެން ބޭނުންކުރެވޭ ގޮތަށް އުފައްދާފާ ހުންނަ ދުންފަތުގެ އުފެއްދުންތައް، ކޮންސިއުމަބަލްސް، 50% އަދި ސްޓިކަކުން 8 ރުފިޔާ ނެގުން. ޝުކުރިއްޔާ. މީގަ އިނގޭތޯ އަޅުމެ އެއްގޮތަކަސް ނެ ފާޑު ކިޔާކަށް ނޫން. އެކަމް އަޅުގަނޑު މި ދަންނަވަނީ މިވަރުގެ ބޮޑެތި މަސްއޫލިއްޔަތާ ހަވާލު ނުވާށޭ. މަޖިލިހުގެ މެމްބަރަކަށް އިންނެވިޔުމަކީ މައްސަލައެއް ނޫނޭ. ޕާލަމެންޓް ގްރޫޕްގެ ލީޑަރަކަށް ވީމަ މިކަހަލަ ލަދުވެތި ކަންތައް މި ދިމާވަނީ. މިކަހަލަ ލަދުވެތި ކަންތައް މި ދިމާވަނީ. އަދި މި މީހުން ޖެހެނީ ބޭރު މީހުންނާ ބައްދަލުކޮށް ވާހަކަ ދައްކާ ހަދަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން މިއުޅެނީ މި ބޭބޭފުޅުންނަށް ކީއްވެގެންތޯއޭ މުއިއްޒާ ސުވާލުކޮށްލަން ނުކެރިގެން އުޅެނީ. މިހާރު 11 މަސް ދުވަސް.